โอ้ เฒ่า มื้อนี้บรรยากาศดีดี อยากกินตำบักหุ่งเด้ มื้อนี้เฮามีกับข้าว ปิ้งปลา แกงเห็ด แกงหน่อไม้นี่ พี่น้องเฮาก็มาอยู่รวมกันหลายๆ คันมีตำบักหุ่งอีกอย่างหนึ่งก็คือสิแซ่บ ไปหาบักหุ่งมาตำแหน่เฒ่า มาอยากกินตำบักหุ่งซั่นบ่ แม่น หามาแหน่ เออ เดี๋ยวข้อยสิไปหามาให้ ไป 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 ได้กินตำบักหุ่งซั่นบ่ จัดให้ โอ้ ไกลหมดเลย โอ้ย ผิดทาง ผิดทาง เนาะ มา มา เจ้าเฮ็ดหยังนี่เฒ่า เอ้า ก็สิต่อยบักหุ่งให้เจ้าหั่นเด้ เอ้า ต่อยบักหุ่งก็ไปเด็ดเอาก็ได้ตั๊ว เป็นหยังคือไปเอาบันได ไปเอาไม้มาต่อยเฮ็ดหยัง เอ้า อีหยังมันได้มาง่ายๆ น่ะ มันบ่ค่อยมีคุณค่าดอกเฒ่า อีหยังที่ได้มายากๆ น่ะ เขาว่ามีคุณค่า ก็คือกันกับบักหุ่งนี่ล่ะ ไปเด็ดมาตำน่ะ มันอาจสิบ่แซ่บ มันได้มายากๆ จังซี้ ตำมันค่อยแซ่บ เขาว่าน่ะ มันอาจสิเป็นจังซี้ล่ะ คือกันนั่นล่ะ โอ้ย กูละงึดมึงเนาะ เฮ็ดในสิ่งที่เขาบ่เฮ็ดแท้เนาะ เฮ็ดเรื่องง่ายให้เป็นเรื่องยาก สมองแต่ละมื้อแต่ละวันนี่กูละปวดสมอง โอ้ย พี่น้องเอ้ย